청계천 돌다리에 얼음이 얼었습니다. 흐르는 물 위에 얼음이 맺힌 걸 보면 참 춥다는 걸 새삼 느끼게 되죠. 계절은 돌고 돌아 다시 겨울이 왔고 이 차가운 시간도 언젠가는 지나가겠지요. 하지만 얼음 아래서도 물은 멈추지 않고 흐릅니다. 멈춘 듯 보여도 인생은 그렇게 끊임없이 흘러가고 있죠. 추운 겨울이 지나면 어김없이 따뜻한 봄이 찾아오듯 우리의 삶에도 다시 희망이 피어날 거예요. 때로는 얼어붙은 마음을 녹이는 건 작은 햇살 같은 따뜻함일지도 모릅니다. 이 겨울 청계천이 들려주는 이야기를 마음에 담아보세요. 오늘도 흐르는 물처럼 봄을 향해 나아갑니다.